นี้ตรงกับวันตี้ 25 ตุลาคม พ.ศ. 2563 ตรงกับเดือนยี่ขึ้น 9 ค่ำ พ่ำว่าเป๋นวันติ๊ดเน่อ ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพก็ยังบ่หื้ออู้อะหยังเตื้อ ก็จะเจิญศรัทธาญาติโยม เข้าไหว้พระพุทธเจ้า เข้าเฝ้าพุทธเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอน เป๋นมงคลกับต๋นตั๋วของเฮาต่อไป เอาละศรัทธาญาติโยม ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ขอกราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิทยาปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแปรตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ้าปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร พี่สั่งไปเปรตทุกขเวทนัง ธรณีอัศจรรย์ เสมือนพันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโปรดจุ่งมา นุญาตโปรดโปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้วยผม อยู่ตี้ข้างข้าข้างธาตุจังไรขาดขังอาสับ ป๊นดินป๊นน้ำนาตีลงพระปายก็อับตับเต้า พยามารเอาอาปุนกั๋วไปยกมือตุนหัวเสกา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหากระจักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันกาละนึกกึ๊ดเถิงเถิง คุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณณา ธัมโมธัมมังกัณณา สังโฆสังฆังกัณณา พุทโธโปกธัมมังปิดสังฆังมิตร อายุวัณโณสุขังพลัง สาธุ สาธุ โอมนะโมพระนารายณ์ นมัสการ ถวายพระอินทร์ส่วนผู้อยู่เจ้าฟ้า เธอจึงเสด็จลงมาจากจั๊นฟ้า มาเถิงแม่น้ำอโนมา แล้วเธอจึงกำขวดแก้วยื่นหื้อตั๋วแห่งกู แล้วใจ๊กูไปรถจ๊างรถม้ารถคนผีบ้าอยู่ก๋างเมือง รถเครื่องคนเหงารถคนต้องอธิการ และขึดกงการถผักรถหญ้า รถก้าเข้าฝั่งนา รถฟักรถแฟง รถแต่งรถเต้า รถเข้าอยู่สาง รถขาขมิ้นขาขิงกล้วยอ้อย รถขวนนางหานางผัวหาผัวอันยาก รถหมากรถปู รถงูขึ้นเฮือน รถจ๊างเถื่อนเข้าบ้าน รถแฮงจ๊อบหลังคา รถเขี้ยวรถงา รถอันเป๋นภัยตังหลาย เธอจึงจับต้นต่อต้น จับปลายต่อปลาย ต้นมันฝากกับพระนารายณ์ ปลายมันฝากกับแม่ธรณี โอม พุทโธพุทธัส ก๋ำจัดเคราะห์ร้ายออกจากต๋นตั๋วแห่งต้านตังหลาย ผู้ฟังจุผู้จุคน และเจ้าของสถานีกู้สถานี และต้านผู้ฟังจุผู้จุคน เคราะห์ตังหลายจงขดคายออกจากตี้อยู่ตี้อาศัย ตี้หลับตี้นอน ตั้งแต่วันนี้เป๋นต้นไป โอม ธัมโม ธัมมัส ก๋ำจัดเคราะห์ร้ายออกไป อันเป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวัน ต ตี้หมู่เฮาคนธรรมดาสามัญบ่ฮู้บ่หัน อันว่าเคราะห์ตังหลาย เคราะห์ผีใส่คนใส่ก็ดี จึงหื้อคดคายออกจากตี้อยู่และตี้อาศัย ตี้หลับตี้นอน ยังต๋นตั๋วแห่งศรัทธา ต้านผู้ฟังตังหลายจุผู้จุคน และเจ้าของสถานีกู้สถานี จิ่มแด่เต๊อะ สังโฆ สังฆัตก๋ำจัดเคราะห์ร้ายตังหลาย เคราะห์ตังนามาตัง ตังบกและตังน้ำ ตังไปบนหนอากาศก็ดี อันเป๋นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนและเมื่อวัน ตี้เฮาบ่ฮู้บ่หันตังหลายก็ดี จุ่งคดคายออกจากตี้อยู่ตี้อาศัยของหมู่เฮาต้านตังหลาย ตั้งแต่วันนี้ยามนี้เป๋นต้นไป โอมหุลุหุลุสวาหาย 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 อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้บารมีของครูบาเจ้าศรีวิชัย 30 ทัศเรียบร้อย และก็ได้ไหว้แม่พระธรณีตี้อยู่ตี้อาศัยของบ้านเฮา ตี้หลับตี้นอนของตี้เฮาอยู่ตึงวันตึงวัน เจิญเตวบุตรเตวดาแม่พระธรณีอันฮักษาตี้บ้านตี้จองเฮานั้น มาปกห่มฮักษายังคนในครอบครัวของเฮา โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ และเจิญแม่พระธรณีเตวบุตรเตวดา นั้นมาคุ้มครองฮักษาของหมู่เฮาต้านตังหลายกู้คู่กู้คน เอาละ ศรัทธาญาติโยม สิ่งเหล่านี้เฮาก็ได้ปากั๋นนับถือตั้งแต่เจ้นป้อเจ้นแม่ เจ้นครูบาอาจ๋ารย์เฮามาแล้ว ศรัทธาญาติโยมตังหลาย แล้วแต่จิตแต่ใจ๋ของคนทั่วไปเนาะ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม วันนี้ก็ตรงกับวันติ๊ดวันตี้ 25 เนาะ ศรัทธาญาติโยมเนาะ ตรงวันติ๊ดวันตี้ 25 วันนี้เฮาก็ อาตมาภาพก็จะได้ไปงานตี้วัดม่อนห้วยแก้ว ศรัทธาญาติโยม ซึ่งก็เป๋นวันติ๊ด เป๋นธรรมดา ศรัทธาญาติโยม ปี๋ไหนก็จะมีเหตุเตื้อง ปี๋นี้อาตมาภาพก็นึกว่า โอ้ กฐินคงจะหายกั๋นไป เพราะว่าโรคโควิดมา ศรัทธาญาติโยม ก็อาตมาภาพก็หันแล้ว โอ้ ศรัทธาปี้น้องจาวบ้านเฮา บ่ได้อยู่วัดเลยเนี่ย ศรัทธาญาติโยม 8 โมงก็จะออกวัดออกวาไปแล้ว กิ๋นข้าวตอนแล้วก็จะไปงานยังคาม เรียบร้อยแล้วก็เมื่อคืนนี้ก็จะไปเตสน์ธรรมตี้งานศพบ้านห้วยน้ำขาว บ้านเกิดอาตมาภาพ เพราะศรัทธาญาติโยมจะได้หลับได้นอนก็ 10 โมงเมื่อคืน ก็ไปเพื่อปลดศรัทธาญาติโยมเนาะ ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม แต่วานี้ก็อาตมาภาพก็ได้ไปร่วมงานตอดกฐินของวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน ศรัทธาญาติโยม ก็ไปก็เพื่อคนเฮานั้นก็ต้องอาสะอาศัย เปิ้งปะอาศัยกั๋นไป ศรัทธาญาติโยม เมื่อเปิ้นมีก๋านมีงานตี้วัดอาตมาภาพ ปี้น้องคณะศรัทธาบ้านเหล่ายาวเปิ้นก็มานักพอสมควร มานักกว่าตี้อาตมาภาพไปตะวาก่อน อาตมาภาพไปสามคัน สามคันรถ ศรัทธาญาติโยม ก็เปิ้นยังมานักกว่าอยู่ ก็อาตมาภาพก็ได้ไปเติมไปแท่ง ไปเป๋นสีเป๋นสัน ก็เปิ้นก็ได้ปัจจัยนักพอสมควร อันเนี้ยศรัทธาญาติโยม บุญนะมันก็คงจะไปหายไปตี้ไหน ก็ขออนุโมทนากับปี้น้องศรัทธาญาติโยมทุกท่าน ตี้ได้ไปร่วมกับอาตมาภาพ และขอบคุณอนุโมทนากับศรัทธา วัดเหล่ายาวใต้ ตี้หื้อก๋านต้อนฮับขับสู้กั๋นกู้คู่กู้คน กิ๋นอิ่มหนำสำราญกั๋นกู้คู่กู้คนเน่อ อนุโมทนาสาธุตวย จากนั้นศรัทธาญาติโยมก็มาลงตี้วัดพระธาตุดอยหล่อ มางานกฐิน มางานกฐินตี้วัดพระธาตุดอยหล่อ ก็นำศรัทธาญาติโยมมากิ๋นมาตาน ก็เมื่ออาตมาภาพมีก๋านมีงาน โยมน้ำเพชร ธรเทพ เปิ้นก็มาอย่างอั้น ศรัทธาญาติโยม เฮาก็นึกเถิงโยมตี้เปิ้นมา เฮาก็ว่า เออ เฮาก็ไปลงตี้วัด ก็หันศรัทธาญาติโยมเปิ้นก็สมานสามัคคีหื้อก๋านต้อนฮับอย่างดี อันนี้อนุโมทนาสาธุตวย ก็ได้ไปกิ๋นไปตาน จากนั้นอาตมาภาพมาวัดก็มาเถิงค่ำปอดี ปาศรัทธาญาติโยมแอ่วตะละปูนพดไปปู้น มาเถิงวัดศรัทธาญาติโยม 6 โมงก็ได้ไปสูตร ไปเจริญพระพุทธมนต์ สวดสมโภชองค์กฐินวัดโป่งจ๊อแหม ปิ๊กวัดก็ 9 โมง เกือบ 10 โมง ศรัทธาญาติโยม ภารกิจก็หมดไป เนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก กาละเวลามีเต้าเดียวกั๋น กาละมีเวลามีเต้าเดียวกั๋น ฮู้สึกว่าเวลาบ่าเดี่ยวมันสั้นและเวยนะ ศรัทธาญาติโยม เหมือนกับครูบาอาจ๋ารย์เปิ้นได้อู้นะก็ โอ้ เพราะฉะนั้นเฮาก็ต้องแข่งขัน ทำงานแข่งขันกับเวลา ศรัทธาญาติโยม วันก่อนก็ไปตานตี้วัดทบมือ วัดหนองห้วยเก้า ปู้น ขอบคุณปี้น้องศรัทธาตี้ไปงานตอดกฐินวัดสิมพีมงคล ตำบลบ้านแม อำเภอสันป่าตอง ก็อนุโมทนาสาธุ อาตมาภาพก็ไปตอดกฐินตี้วัดสิมพีวัน ตำบลบ้านแมก็เรียบร้อย เดี๋ยวก็อาตมาภาพจะไปเป๋นเจ้าภาพแหมกำกับวัดบ้านถ้ำห้วยน้ำขาว วันตี้ 31 ต๋อนเย็น วันตี้ 31 ต๋อนเย็นเป๋นวันสุดท้ายปอดี ศรัทธาญาติโยม อันนี้อาตมาภาพก็จะต้องไปร่วม เพราะว่าอาตมาภาพมันบุญน้อย ศรัทธาญาติโยม ต้องสร้างนักๆ เนาะ เพื่อจะได้สบายในวันภายภาคหน้า ก็อาตมาภาพก็ ศรัทธาว่างก็ไป บ่ว่างก็ไป ยกมืออนุโมทนาสาธุ ก็เป๋นบุญเป๋นกุศล เพราะว่าวัดบ้านถ้ำห้วยน้ำขาวเป๋นวัดบ้านเกิดอาตมาภาพ และอาตมาภาพบวชอยู่ตี้วัดบ้านถ้ำห้วยน้ำขาว และเป๋นคนตี้วัดบ้านห้วยน้ำขาว ป้อแม่อาตมาภาพอยู่ตี้หั้น แต่บ่าเดี่ยวป้อแม่ได้จากอาตมาภาพแล้ว อาตมาภาพก็จะไปใจ๊แผ่นดินตี้อยู่เฮา เพื่อระลึกเถิงบุญคุณครูบาอาจ๋ารย์ตี้ได้เปิ้นจ้วยเฮามาเนาะ เอาละ อู้หื้อศรัทธาฟัง บ่ใจ้โจ่มเนาะ ศรัทธาญาติโยม ก็อนุโมทนากับแม่บัวเรียว วงศ์เติง บ้านเหล่ายาวใต้ ร่วมทำบุญอาตมาภาพตี้กฐินตะวา ก็อนุโมทนาสาธุเน่อ และก็แม่อำภาพันธ์ อำภาพันธ์ ไพชัย เมืองยอง บ้านเรือน ร่วมทำบุญกฐินวัดหนองเหียง ก็อาตมาภาพได้ฮับแล้วเน่อ แม่อำภาพันธ์ ชายเมืองยอง โอ้ อันนี้เปิ้นก็เป๋นนักศีลนักบุญนะ ศรัทธาญาติโยม คุณแม่อำภาพันธ์ แม่ไพ แม่ไพเนาะ แม่ไพ ขอบคุณนะแม่ไพเน่อ ถ้าได้ยินแล้วนะ ปะกั๋นปู้น เฮาไปหล่อพระธาตุตวยกั๋น หล่อฐาน อนุโมทนา โอ้ แม่อำไพ แม่ไพนี่เปิ้นใจ๋บุญใจ๋กุศล ศรัทธาญาติโยม เป๋นคนนี่ใจ๋บุญใจ๋กุศล ได้อุปถัมภ์วัดวาอาราม ก็โอกาสก็มาเอี่ยววัดหนองเหียงเน่อ แม่ไพเน่อ ชายเมืองยอง อนุโมทนาสาธุตวยนะ เอาละ อาตมาภาพก็จะได้นำหลักธรรมะคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นได้มาอู้มาเอ่ยหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านตังหลาย ว่าก๋านสร้างความสำเร็จด้วยพลังอันดีงามนั้น มีอยู่มากมาย แต่ในตี้นี้อาตมาภาพจะได้นำพลังเบื้องต้น ตี้ทุกคนเฮาสามารถสร้างได้โดยบ่ยากนัก นั่นคือพลังแห่งความสำเร็จ พลังแห่งความสำเร็จ ศรัทธาญาติโยม ตี้เฮาอยู่ตึงวันตึงวันเนี่ย เฮาต้องมีพลังความสำเร็จห้าประก๋านด้วยกั๋น มีอะหยังพ่อง ศรัทธาญาติโยม ก็มีอยู่ นึ่ง พลังศรัทธา สอง พลังวิริยะ สาม พลังสติ สาม พลังสมาธิ สี่ พลังปัญญา ห้าประก๋านเนี่ย ศรัทธาญาติโยม สร้างหื้อเฮามีความสำเร็จ นะ แต่ความพลังแห่งความสำเร็จเนี่ย มีกั๋นกู้คู่กู้คน พลังแห่งความสำเร็จคือเฮาจะเยียะอะหยัง เฮาก็ต้องมีพลัง ก็มีก๋ำลัง มีพลังเนี่ย ก็มีนึ่ง พลังศรัทธา สอง พลังวิริยะ สาม พลังสติ สี่ พลังสมาธิ ห้า พลังปัญญา ห้าประก๋านเนี่ยจะนำมาเล่าอู้จ๋าหื้อบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกได้สดับฮับฟังกั๋น พลังอันดีงามห้าประก๋านนี้จะเกิดขึ้นโดยลำดับ หนุนเฮาเป๋นระยะระยะ ศรัทธาญาติโยม อย่างพลังศรัทธา ศรัทธาก็แปลว่าความยินดีอย่างยิ่ง พอยินดีอย่างยิ่งแล้วจะมีความเจื้อโดยง่าย ศรัทธาญาติโยม อย่างเฮาไปเนี่ย ศรัทธาญาติโยม เฮากิ๋นกฐินเนี่ย ถ้าเฮามีพลังยินดีแล้ว มันก็จะมีก๋านเจื้อโดยง่าย ถ้าเฮามีพลังศรัทธานั้นก็ยาก อย่างศรัทธาญาติโยมตี้ไปกิ๋นไปตานนั่นก็คือมีพลังศรัทธา ศรัทธาแปลว่าความยินดีอย่างยิ่งใน พอยินดีอย่างยิ่งแล้วจะเจื้อโดยง่าย ศรัทธาเกิดจากสี่ฐานด้วยกั๋น ศรัทธาเฮาเนี่ยเกิดด้วยสี่ฐาน นึ่ง ศรัทธาอันไหลมาต๋ามๆ กั๋น โดยคือศรัทธาตี้ถูกเหนี่ยวนำโดยให้เกิดศรัทธาของผู้อื่น พอเห็นคนอื่นศรัทธาก็ศรัทธาบ้าง ศรัทธาประเภทนี้มีความเปลี่ยนเป็นสูง เกิดง่ายหายง่าย พลังต่ำ อันเนี้ยศรัทธาญาติโยมตังหลาย คือเฮาหันเปิ้นไปตาน เฮาก็โดดไปตานเปิ้น ศรัทธาญาติโยม หรือว่ามีก๋านคนจักจูงกั๋นนำไป แต่บ่ได้เกิดศรัทธา แต่ศรัทธาแบบนี้ก็มีก๋านเปลี่ยนง่าย หายเวย มีพลังต่ำ ก็ โอ้ ถ้าบ่จับใจ๋ กูไปละเฮ้ย วัดเนี้ย กูบ่ตานละ พระครูวรธรรมนาถน่ะ อู้บ่ม่วนเนี่ย เพราะยังบ่ได้ศรัทธาแต๊ๆ เตื้อ ศรัทธาญาติโยม ศรัทธาพื้นฐานของอารมณ์คือศรัทธาอันเกิดจากความชื่นชม เมื่อเห็นสิ่งที่ถูกใจชอบใจ ศรัทธาประเภทนี้ไม่ถาวร ศรัทธาตี้มี พื้นฐานอารมณ์ของตั๋วเก่า คือศรัทธาเกิดจากความชื่นชม เห็นที่ถูกใจชอบใจ ศรัทธาประเภทนี้มันบ่ถาวร ศรัทธาญาติโยมตังหลาย ถ้าเปิ้นเยียะบ่ชื่นใจ๋ โอ้ บ่ชื่นใจ๋ นี่ก็หายไป ศรัทธาญาติโยม ก็จะหนีหายไป ในสิ่งตี้บ่ถูกใจ๋ชอบใจ๋ก็จะหายไปละ แปรไปด้วยเหตุและแห่งอารมณ์ คือพลังต๋ามมา คือเข้มด้วยอารมณ์ สาม ศรัทธาพื้นฐานของปัญญา คือศรัทธาเกิดขึ้นจากเกิดปัญญาและสิ่งนั้นๆ เช่นศรัทธาพระอริยเจ้าที่มีต่อพระพุทธพระธรรม ศรัทธาประเภทนี้และมีพลังที่สูงที่สุด ศรัทธาพลังปัญญา คือศรัทธาที่เกิดขึ้น เกิดจากปัญญาของเฮา เช่น ศรัทธาอริยพระพุทธศาสนา พระธรรม เป็นต้นเนี่ย ศรัทธาเนี่ยถาวรเน่อ ศรัทธาจะมีพลังสูงที่สุด ศรัทธาพื้นฐานของอารมณ์ผสมปัญญา ศรัทธาประเภทนี้เกิดจากปัญญาและเห็นจริงแล้วเกิดอารมณ์พึงพอใจไปเป็นพิเศษ พฤติกรรมพวกนี้ ศรัทธาแบบนี้จะเป็นพฤติกรรมแบบสุดขั้วและมีพลังสูงสุด อันเนี้ยศรัทธาญาติโยมตังหลาย ตี้อาตมาภาพคือว่าพลังตี้นึ่งคือพลังศรัทธา เยียะอะหยัง อย่างตะวาเนี่ย โอ้ เปิ้นแห่ก๊องแห่ก๋าง คือพลังศรัทธา คือเปิ้นเป๋นพลังศรัทธา สอง ตี้อาตมาภาพจะนำมาเสนอคือพลังแห่งวิริยะ ข้อตี้สอง คือพลังแห่งวิริยะ วิริยะคือความอุตสาหะพากเพียร พยายามกระทำอยู่เสมออย่างบ่ย่อท้อ แม้จะลำบากเพียงใดก็เต็มใจ๋ทำ เมื่อวิริยะในเรื่องใดแล้ว จิตใจ๋เฮาก็จะจดจะจ่อในสิ่งนั้น ดังนั้นตี้ปลูกศรัทธาในสิ่งที่ต้องการบรรลุความสำเร็จแล้ว จะต้องมีวิริยะภาพนั้นถึงที่สุด แต่อย่าลืมว่าวิริยะที่สุดของศรัทธาต้องเต็มเปี่ยมด้วยศรัทธา และวิริยะจะห้ามกระท่อนกระแท่น เมื่อมีความเพียรอยู่ตลอดเวลา จิตใจ๋ก็จะได้สติต๋ามมา ศรัทธาญาติโยมตังหลาย ศรัทธาวิริยะ อี่ป้ออี่แม่ปี้น้อง ศรัทธาญาติโยมตังหลาย อย่างเฮาจะตานกฐินบ้านเฮาอะ อันดับแรกเฮาก็จะต้องไปเพวัดเพวา อันดับแรกเฮาก็ต้องไปเซาะหาต้นคา อันดับแรกเฮาก็ต้องไปเซาะหาปัจจัย ไม้เสียบแบงค์ ไม้อะ ศรัทธาญาติโยม โอ้ ตี้เฮายังจะตานน่ะ เฮามีวิริยะแล้วเฮาท้อนะ ศรัทธาญาติโยม แม้จะเสียบต้นขา เฮายังต้องมีสติและมีพลังวิริยะ ศรัทธาญาติโยม เฮาจะต้องไปเผี้ยววัดเผี้ยววา โอ้ เผี้ยวไปเผี้ยวมา โดนอารมณ์ตี้บ่ผสมกับตี้เฮาชอบ ถ้าเฮาก๊าน บุญนั้นก็จะหายหมด เนี่ย วิริยะคือความเพียรเนี่ย ศรัทธาญาติโยมจะได้ ต่อไปเมื่อเฮามีวิริยะและพลังสติก็จะต๋ามมา เมื่อเฮามีจิตใจ๋อยู่ตลอดเวลาด้วยวิริยะ จิตอยู่กับสิ่งนั้น จิตอยู่กับสิ่งใดสิ่งนึ่งก็ดี ก็เฮามีสติ สติแปลว่าความระลึกล่วงฮู้ ดังนั้น เฮามีจิตใจ๋สามารถล่วงฮู้ ฮู้โดยทุกขณะ มีอะหยังเกิดขึ้น เฮาก็จะมีสติควบคุม เหมือนกับคนตี้ขับรถควบคุมพวงมาลัยเนี่ย ศรัทธาญาติโยม สมมุติว่าเฮานั่งคนตี้ขับรถบ่มีสติอะ บ่มีก๋านควบคุมอะ ศรัทธาญาติโยม มันก็จะเกิดเหตุก๋ารณ์เกิดขึ้นหื้อเฮา หื้อเฮาได้หันได้ฮู้ จิตเฮาฮู้เอง จิตเฮาเป๋นผู้ฮู้ ฮู้ทุกสิ่งตี้จะปรากฏเกิดขึ้น เพราะฉะนั้นสติเนี่ยตั๋วสำคัญ ศรัทธาญาติโยม ต่อไปข้อตี้สาม ข้อตี้สี่นี่ก็คือพลังแห่งสมาธิ ศรัทธาญาติโยมตังหลาย ข้อตี้สี่คือพลังสมาธิ ศรัทธาญาติโยม สมาธิก็คือมีจิตใจ๋สม่ำเสมอ จิตใจ๋ของคนเฮาเนี่ยก็สม่ำเสมอ พัฒนาจากสตินะ พัฒนาแล้วเข้าสู่สมาธิ เฮาจะเยียะอะหยังก็ต๋าม อี่ป้ออี่แม่ บรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย พลังสมาธิก่อเกิดหื้อเกิดเป๋นผลึกพลังตลอดเวลา ก่อหื้อเกิดความสุขโดยโปร่งเบาสบายล้ำลึก มีอำนาจเหนี่ยวนำสิ่งต่างๆ หื้อคล้อยต๋าม เกิดปัญญาและก้าวต่อไป เนี่ย ศรัทธาญาติโยม อาตมาภาพจึงได้นำมาอู้มาจ๋าหื้อศรัทธา และพลังแห่งความปัญญาตี้เกิดขึ้น พลังแห่งปัญญา พลังแห่งสติเนี่ย ศรัทธา พลังแห่งสมาธิเนี่ย มีเรื่องมาแล้ว นานมาแล้ว มีนักธุรกิจคนนึ่ง ศรัทธาญาติโยม หมั่นฝึกสมาธิอยู่เป๋นประจ๋ำ อันนี้มีเรื่องเล่าหื้อศรัทธา และขวนขวายจ้วยเหลือผู้อื่นอยู่เป๋นเนืองนิต เขาได้ย้ายออกจากครอบครัวไปอยู่บ้านใหม่ ตี้เพิ่งตกแต่งสำเร็จเสร็จเรียบร้อยแล้ว เขาก็เข้าไปอยู่บ้านใหม่ แล้วก็มีความดำริขึ้นว่า น่าจะจ้างบริษัทกำจัดปลวกคอยดูแลตรวจตราเป๋นประจ๋ำ แต่ไม่รู้ว่าจะหาตี้ไหนดี ภายในเวลาตี้บ่นานก็มีโทรศัพท์ดังขึ้น ปรากฏว่าหาบุคคลตี้มีอยู่ในบ้านนั้นคือ มูล หมายเลขหมายผิด แต่เกิดสอบถามกั๋นไปขัดกั๋นกั๋นมา จึงว่าบุคคลตี้โทรมาเป๋นผู้จัดก๋านกำจัดปลวกเสียนะ อันเนี้ย เปิ้นว่าพลังแห่งสมาธิ เขาจึงได้เรียกมาดูสถานตี้ ตกลงว่าจ้างกั๋นสมควร คนตี้บ่ฮู้จักสมาธิจะไม่ฉลาดพอตี้เกิดขึ้นเรียนรู้หรือทดลอง อาจจะตีความว่าเป๋นเหตุบังเอิญก็ได้ แต่ลองคำนวณดูเกิดแล้วความน่าจะเป๋นเพียงใด ในความเป๋นจริงบุคคลตี้เกิดขึ้นทำนองนี้บ่อยๆ ศรัทธาญาติโยม เป๋นพลังสามารถเหนี่ยวนำในสิ่งตี้ติดต๋ามหื้อเกิดผลสำเร็จเกิดขึ้นก็ได้ เนี่ย ศรัทธาญาติโยม กับบุคคลตี้บ่มีพลังสมาธิ บ่มีพลังสติ ศรัทธาญาติโยม ไปหั้นไปนี่ก็จะเตาะหาเซาะหาคนนั้น เซาะหาคนนี้ นำเรื่องราวตี้ไร้สาระมาอู้กั๋น ทำหื้อคนตังหลายเสียสติก็มี ในขณะตี้เปิ้นก่ำลังทำบุญสุนตานนะ อี่ป้ออี่แม่ โอ้ คนตี้ไปนะ บางครั้งเปิ้นก่ำลังมีพลังสติ หรือเจื้อในเรื่องก๋านทำบุญสร้างกุศล เออ เอาเรื่องนั้นมากวนเปิ้นเหีย เรื่องแล้วไป เรื่องนั้นมาเก่า เรื่องนี้มาเล่าหื้อเปิ้นเนี่ยเสียพลังสติ แต่คนเปิ้นมีสติ บางคนเปิ้นก็ลุกหนีเฮาไปเหีย เป๋นเรื่องธรรมดา แต่คนนั้นมันมีสติสัมปชัญญะ ก็จะเล่าอยู่หั้น ศรัทธาญาติโยม อันเนี้ยคือพลังแห่งปัญญา ศรัทธาญาติโยม เนี่ย พลังแห่งปัญญา พลังแห่งสติ และข้อสุดท้ายนั้นคือพลังแห่งปัญญา ปัญญาคือความรอบรู้ทุกสิ่งความเป๋นจริง แม้จะทำอะหยังต๋ามก๋ำลังเป๋นอย่างไร เพราะเหตุว่าเฮาจักกล่าวจึงเหมาะสมพอดี เนี่ย ศรัทธาต้านตังหลาย เมื่อเฮามีสมาธิแล้วเฮาเกิดปัญญา ปัญญานี่คือเป๋นพลังตี้มันสร้างขึ้น มันเกิดขึ้นคนเดียว ศรัทธาญาติโยม พลังปั๋ญญานี้มีอานุภาพยิ่งนัก พอจะหาประมาณโดยสังเขป ยกตั๋วอย่างหื้อบรรดาศรัทธาญาติโยมได้สดับฮับฟัง นึ่ง มีอานุภาพส่องสว่าง หื้อฮู้จักความเป๋นจริง และมีวิธีบริหารความจริงหื้อเอื้อเฟื้อต่อประโยชน์สูงสุด พลังแห่งปัญญานะ สอง มีอานุภาพเหนี่ยวนำหื้อซาบซ่าความบริสุทธิ์โดยลำดับ สาม มีอานุภาพสร้างความสุขไร้ขอบเขต สี่ มีอานุภาพป่อยจิตหื้อเป๋นอิสระ เนี่ย ถ้าเฮามีอย่างเช่น ตี้ว่ามีพลังปัญญา มีพลังศรัทธา มีพลังวิริยะ มีพลังสติ มีพลังสมาธิ และมีพลังปัญญา ห้าพลังเนี่ย ศรัทธาญาติโยม บ่จ๋ำเป๋นต้องไปซื้อตี้ไหนมา เฮาเป๋นคนเนี่ย เฮาต้องสร้างขึ้นมากู้คู่กู้คน ใผสร้างได้ ศรัทธาญาติโยม แม้แต่ละอ่อนนักเรียนก็ยังสร้างได้ บ่มีขาย บ่มีอยู่ในป่า แต่มีอยู่ในต๋นตั๋วเฮาเนี่ย ห้าพลังสร้างความสำเร็จหื้อตั๋วเก่า นึ่ง พลังศรัทธา สอง พลังวิริยะ สาม พลังสติ สี่ พลังสมาธิ ห้า พลังปัญญา ห้าตั๋วเนี่ย ทำหื้อเฮาเนี่ย ทำกิจก๋าน ทำหื้อก๋านทำบุญ ทำหื้อก๋านสร้างบารมีเนี่ย หื้อเฮาเนี่ยสำเร็จไปด้วยดี อันนี้อาตมาภาพยกตั๋วอย่างมาอู้มาจ๋าหื้อบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมเฮานั้นน่ะ ได้เป๋นก๋านตอบแทนศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกของเฮา เมื่อได้ยินได้ฟังแล้วลองกึ๊ดเอานะ ศรัทธาญาติโยมลองกึ๊ดเอา เอ๊ะ มันจะแต๊หา ตี้ต้านพระครูเปิ้นได้อู้บ่าเดี่ยวนี้ แล้วเฮาลองกึ๊ดเอา สำหรับอาตมาภาพก็จะเตสน์ธรรม พวกศรัทธาญาติโยม เตสน์ธรรมประมาณตี 5 เพราะว่าอยู่วันนี้เถิง อยู่เถิงปู๊น ศรัทธาญาติ เถิง 6 โมง วันนี้ก็จะเอาธรรมมรดก ธรรมกำเมืองเรื่องหนี้มาหื้อหมู่เฮาได้สดับฮับฟังกั๋น เป๋นเรื่องหนี้ก็เอามาอนุโมทนาเป๋นก๋านขอบคุณ แม่อำภาพันธ์ชัย หรือแม่พายชัยเมืองยองเนี่ย บ้านเรือนเฮานี่ ตลอดเถิงก็ได้เตสน์เพื่อขอบคุณแม่บัวเรียววงเติง ตี้เปิ้นได้ฮ้อยฮอมกฐินตะวา ศรัทธาญาติโยม อาตมาภาพก็อาศัยตานตะวานี่ อาตมาภาพวันนี้ก็จะได้เสนอนิทานชาดกเรื่องแรงแห่งไฟราคะ เปื้อเป๋นก๋านตอบแทนศรัทธาญาติโยมตี้ได้กิ๋นได้ตานกับอาตมาภาพ อนุโมทนากับศรัทธาญาติโยมตี้เปิ้นได้เข้ามาผ่อเนาะ ตี้เปิ้นได้เข้ามาผ่อนี่หลายคู่หลายคน ศรัทธาญาติโยม มีคุณแม่จันทร์เพ็ญ คำโพธา ปู๊นแม่เฮียะ อำเภอเมือง จังหวัดเจียงใหม่ แม่นงรัก พิษทองจา บ้านเหล่ายาวใต้ ท่านตะวัน ชัยเกแร เจ้าอาวาสวัดฉิมพีวัน บ้านแม โยมจันทา ทรตาน บ้านห้วยทราย และก็แม่เดือนเพ็ญ ทิมหว่าง น้ำบ่อหลวง อนุโมทนาสาธุ โยมสมศรี ใจบุญ นี่ก็ได้เข้ามาอนุโมทนาสาธุเน่อ ก็โยมแดงเนาะ แดงพันน้อย อยู่ปู๊น ศรัทธาญาติโยม ต๋อนนี้อยู่ฝาง บ้านสันต้นเปา วันนั้นอาตมาภาพก็ไปเยี่ยมไข้ ก็คงก็ขอหื้อ ด้วยอำนาจของพุทธคุณ ธรรมคุณ สังฆคุณ ด้วยอำนาจแห่งบุญกุศลตี้เฮาได้ทำ ตั้งแต่เฮาได้มืนต๋าดูละโลกว่าเฮาได้สร้างคุณงามความดี สร้างวัดสร้างวา ได้สร้างศาสนวัตถุ ได้สร้างหื้อเฮามีพลัง ก็เอาพลังตี้อาตมาภาพ พลังแห่งศรัทธานั้น พลังแห่งพุทธคุณ ธรรมคุณน่ะ หื้อแดงพันน้อยได้มีแต่ความสุข กึ๊ดหยังหื้อมีสติปัญญา หื้อหายโรคภัยไข้เจ็บเน่อ อนุโมทนากับโยมภัทรวรรณ จันตะ อนุโมทนานี่อยู่ปู๊นเจียงใหม่ อนุโมทนาสาธุเนาะ โอ้ อนุโมทนานี่ โอ้ ก็เกยอาตมาภาพ อาตมาภาพเป๋นละอ่อนนะ โยมอุไรชโลธร อนุโมทนาสาธุเนาะ อ่านเสียงก่อนเนาะ อันนี้ก็อนุโมทนาสาธุเนาะ ก็ตี้เข้ามาผ่อเข้ามาชม และอาตมาภาพก็จะได้อู้เถิงนิทานเรื่องว่า แรงแห่งไฟราคะ มันแฮงเมื่อใดศรัทธา ไฟเนี่ยศรัทธาญาติโยม มันเป๋นของฮ้อนนะ เกิดขึ้นกับได้ทุกผู้ทุกคน แต่ แต่เฮาต้องมีพลังแห่งสติและพลังแห่งปัญญา มันถึงจะดับไฟนี้ได้ ไฟตั๋วนี้เนี่ย ศรัทธาญาติโยม ถ้ามันไหม้ตังนอกเนี่ย ก็สามารถเอาน้ำเนี่ย หดเอาน้ำเนี่ยมาหื้อมันดับได้ แต่มันดับในด้านจิตใจ๋เฮานี่ต้องใจ๊หลักธรรมะคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั่นน่ะ มาดับ มาหื้อมันวอดไป ศรัทธาญาติโยม บรรดาไฟในโลกของเฮานี้ ไฟตี้เผาสัตว์หื้อรุ่มร้อนอย่างยิ่ง ได้แก่ไฟราคะ สัตว์ทั้งหลายที่เกยประพฤติและปฏิบัติดี ได้ทำลายคุณงามความดีของตน สร้างความเดือดร้อนหื้อเกิดขึ้นทั่วไปก็เพราะไฟราคะนี้แหละ ดังนิทานอาตมาภาพจะเล่าหื้อศรัทธาดังต่อไปนี้ ในอดีตกาลนานมาแล้ว ศรัทธาญาติโยม ก็มีครั้งมีพระโพธิสัตว์เจ้าเกิดเป๋นพระราชาครองเมืองสิริมดี พระองค์ทรงโปรดจ๊างเป๋นอย่างยิ่ง ได้สดับว่ามีจ๊างอยู่ตี้ไหน พระองค์ก็จะเสด็จไปคล้องจ๊างทันที ไม่ว่าจะเป๋นเวลากลางวันหรือกลางคืนก็ต๋าม เมื่อคล้องจ๊างได้แล้ว พระองค์ก็จะนำจ๊างนั้นกลับพระนคร กลับบ้านกลับเมือง เพราะพระองค์ทรงโปรดจ๊างอย่างยิ่ง พระองค์มีนามจื้อว่าพระเจ้า นายพรานจาวเมืองสิริคนนึ่ง สิริมคนนึ่ง มีอาชีพเข้าป่าลึกเลี้ยงสัตว์ ฆ่าสัตว์ตัดจีวิต วันนึ่งได้เข้าป่าล่าเนื้อต๋ามปกติ แต่เพราะว่าโจคบ่ดีวันนี้ ก็บ่สามารถตี้จะล่าสัตว์ได้เลยสักตั๋ว จึงเดินต๋าม เตียวไปต๋ามป่า ต๋ามห้วย ต๋ามหนอง ก็เข้าไปในป่าลึก ศรัทธาญาติโยม ก็ไปปะ เขาต้องตกตะลึง หันจ๊างใหญ่เจื้อกนึ่ง หรือว่าตั๋วนึ่งนะ ศรัทธาญาติโยม สูงใหญ่สง่างามยิ่งนัก งาก็ยาวเหมือนกับจ๊างเอราวัณสีขาว ขนมันก็งาม ศรัทธาญาติโยม งามเหมือนยืนอยู่ตี้สระน้ำแห่งนึ่ง นายพรานคนนี้ก็ โอ้ เกิดมาเฮาบ่เกยหันจ๊างตั๋วใหญ่อย่างอี้ และงามอย่างอี้ ถ้าเฮาล้มจ๊างเจื้อกนี้ตั๋วนี้ก็เอางาไปขายก็คงได้เงินเล็กน้อย แต่เฮานำเรื่องนี้ไปทูลหื้อกับพระเจ้าสัพพัจจยะ คือเจ้าเมือง พระองค์จะต้องพระราชทานรางวัลหื้อเฮาอย่างงามแน่นอน เนี่ย เมื่อแกได้กึ๊ดอย่างอี้แล้ว ศรัทธาญาติโยมตังหลาย นายพรานคนนี้ได้กึ๊ดอย่างอี้แล้ว นายพรานก็รีบเดินทางปิ๊กไปสู่นครทันที โดยได้ทำสัญลักษณ์ไว้ต๋ามเส้นทางตี้ตนได้เตียวมาเดินมา เมื่อเข้าไปก็ย้อนกลับเข้ามาก็จะได้ถูก พระเจ้าสกัปปิยะได้สดับรับฟังข่าวเช่นนั้นก็ประทานรางวัลหื้อกับนายพรานอย่างงาม แล้วก็รับสั่งหื้อนายพรานนำตั๋วพระองค์นั้นพร้อมเสนาอามาตย์ไปตี้จ๊างอยู่ ต้านตังหลาย นายพรานก็ได้นำพระเจ้าสกัปปิยะเถิงตี้จ๊างอยู่ต๋ามเครื่องหมายตี้ตนเองทำไว้ พระเจ้าสักกิยะก็รับสั่งหื้อเจ้าหน้าตี้คล้องเอาจ๊างนั้นทันที แล้วก็เอาจ๊างมากลับพระนคร ก็รับสั่งหัวหน้านายอัฏฐาจารย์ทันที คือเป๋นคนตี้สอนจ๊าง ศรัทธาญาติโยม ท่านอาจ๋ารย์ฝึกจ๊าง เอาจ๊างนี้ไปฝึกเน่อ หื้อได้ 7 วันเน่อ อาจ๋ารย์สอนจ๊างก็ พระเจ้าข้า แล้วก็เอาจ๊างนั้น ศรัทธาญาติโยม ไปฝึกไปสอน สอนจ๋นเสี้ยงต๋ำรา อยู่มาเถิงก๋ำหนดเวลา พระเจ้ากัปปิยะก็ถามคนฝึกจ๊างว่า โอ้ จ๊างนี้ แล้วดีแล้วกา หั้นฝึกมาดีแล้วเนาะ ในคนฝึกจ๊างก็บอกว่า เรียบร้อยพระเจ้าข้า แล้วก็ประดับจ๊าง เครื่องประดับจ๊างต๋ามงาม เป๋นจ๊างอัฐิงามลอ ศรัทธาญาติโยม พระเจ้าก็ขึ้น พระองค์เจ้าเมืองก็ขึ้นขี่จ๊าง แวดประทัก คือว่าแวดพระนคร แวดเมืองตั๋วเก่าสามรอบ ศรัทธาญาติโยมตังหลาย ต่อมาวันนึ่ง โขงจ๊างในป่าก็ออกมาเหยียบย่ำพืชพันธุ์สัตว์นานาในอุทยาน จ๋นยับจ๋นเยิน ไปผ่อ โอ้ จาวบ้านเปิ้นก็เดือดร้อนตังหลาย พญาเจ้าเมืองก็มี หมู่คนในเมืองนั้นก็มารายงานหื้อพญาเจ้าเมืองกัปปิยะทันที พญาเจ้าเมืองก็ปากั๋นว่า โอ้ เฮาจะไปคล้องจ๊าง ก็เอาจ๊างตั๋วเนี้ย ตี้เอามาจากป่าตี้ครูจ๊างสอนนะต้านตังหลาย โอ้ เป๋นจ๊างปูลอ เป๋นจ๊างปู่ ปะหันจ๊างแม่ก็สวะ สลัดพญาเจ้าเมืองตกลงจากคอจ๊าง แล้วก็จ๊างนั้นก็ตะเลิดหนีไปหมู่จ๊าง เพราะได้กลิ่นน่ะ ศรัทธา กลิ่นไหม้ โปดโธ่ คนตังหลายก็เดือดร้อน ก็จ้วยกั๋นเอาพญาเจ้าเมือง แล้วก็จ้วยกั๋นไปเอาจ๊างนั้น ก็ปากั๋นไป ศรัทธา จ้วยกั๋นไปเซาะยับจ๊างนั้น ตกใจ๋ลอ โอ้ ต้านตังหลายก็รอดต๋ายมา ถ้าเขาก็ไป จ๊างนั้นก็ประเมินมานั้นก็ปิ๊กมา ศรัทธาญาติโยมตังหลาย บัดได้นี่ อันนี้ก็เพราะว่าหยัง คนก็ดี สัตว์ก็ดี ก็มีไฟราคะเหมือนกั๋น ศรัทธาญาติโยม อันนี้มาเถิงประเพณีแล้ว ต้านตังหลาย เนี่ย ต้านตังหลาย อาตมาภาพตึงได้นำเรื่องนี้มานะ ศรัทธาญาติโยม พญาเจ้าเมืองก็ได้ว่า โอ้ ข้ามาพันธนาโต้ษของราคะเจ้านี้ มันแฮงอย่างอี้แล้วเนี่ย มันอย่างอี้แล้วเนี่ย มันก็เลยพญาสักกะปิยะประกาศสละราชสมบัติ และเสด็จเข้าป่าถือเป๋น บวชเป๋นฤๅษีทันที นำเพียรภาวนาจ๋นได้เสี้ยงอายุเสี้ยงพระชนม์ในตี้นั้น ได้ไปเกิดบุญบนสวรรค์ปุ้น ศรัทธาญาติโยม ข้อตี้อาตมาภาพ นิทานตี้อาตมาภาพได้มาอู้มาจ๋าหื้อศรัทธานี่ก็ว่าราคะเนี่ยเป๋นต้นตอแห่งความชั่วร้ายตังหลาย ผู้ที่ถูกราคะครอบงำจิตใจ๋ก็ย่อมทำสิ่งที่ชั่วร้ายได้อย่างหวาดกลัว อย่างสังคมเฮาเกิดปัญหาต่างๆ มากมายทุกวันนี้ ก็เพราะว่าจิตใจ๋ของคนเฮาถูกราคะครอบงำ นักปราชญ์กล่าวว่าไฟใดในโลกนี้ก็ไม่ร้อน ไม่มีอานุภาพเต้าไฟราคะ ศรัทธาญาติโยม นักปราชญ์บัณฑิตเปิ้นก็ว่าไฟในโลกนี้น่ะ จะว่าไฟนั้นไฟก๋องนั้นฮ้อน ไฟก๋องนี้ฮ้อน ยังบ่เต้าไฟราคะตี้มันเผาจิตเผาใจ๋เฮา สร้างหื้อเฮาเนี่ย สร้างเฮาแล้วเป๋นตุ๊กข์เป๋นยากกั๋นนะ ศรัทธาญาติโยมตังหลาย อันนี้อาตมาภาพจึงได้นำเรื่องนิทานนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมได้สดับฮับฟังกั๋น โอ้ เวลาบ่าเดี่ยวนี้ก็ตี 4:46 นาทีละ ศรัทธาญาติโยม ตี 4:46 ละ 46 ละ ศรัทธาญาติโยม อาตมาภาพก็คงจะบ่เปิดสายเตื้อเนาะ ก็เปิดสายนักอย่างต้านพระครูอภิวัฒนวิกรมว่านะ เปิ้นก็เดือด เปิ้นบ่ใจ้เปิ้นเดือด เปิ้นหยัง คือว่า โอ้ ต้านพระครูก็อู้ธรรมะนักๆ ก่า เนี่ย ไปแหมคน ต้านพระครูเปิดสายน้อย แน่ ไปแหมคน อู้นักๆ ก่าต้านพระครู เนี่ย สายบ่ถ้าเปิดนักอะ อาตมาภาพก็ต้องแบ่งจั้งจิตจั้งใจ๋ตั๋วเก่า ก็ได้ตัดสินใจ๋ว่า โอ้ อาตมาภาพจะเปิดปะ 10 นาที หรือว่า 15 นาทีสุดท้าย ถ้าอาตมาไปเปิดใก้ 6 โมงเนี่ย ศรัทธาญาติโยม หมู่ตังเจียงใหม่ก็บ่ได้ฮู้ หมู่ตังแม่ริมก็ดี หมู่ตี้หั้นตี้นี่อะ เฮาก็จะบ่ได้ลาคลื่นของวัดฝายหิน เพราะว่าฝายหินเปิ้นอาจจะตึก เอา ตึกสัก 5 โมงแล้วไปเก๋กลับ เปลี่ยนเข้าสู่รายการปกติเปิ้น อย่างใดก็ต๋าม ศรัทธาญาติโยม ตางตี้ไปสู่ความบ่ดีเนี่ย ศรัทธาญาติโยม เฮาก็จะบ่ไปมัน ตางตี้ไปสู่ความบ่ดี หื้อเฮาเนี่ยไปตางตี้ดีๆ ตี้เปิ้นแป๋งไว้หื้อเฮาไป ป้อแม่ครูบาอาจ๋ารย์เปิ้นตึงแป๋งไว้แล้ว ศรัทธา ตางไปตี้สู่ความดี ตางตี้ไปสู่ความบ่ดี เปิ้นว่ามีอยู่ห้าตางตวยกั๋น นึ่ง บ่มีศรัทธา สอง บ่มีหิริ สาม บ่มีโอตตัปปะ สี่ ขี้คร้าน หก ด้อยปัญญา บ่มีศรัทธา ศรัทธาญาติโยม เปิ้นจวนไปกิ๋นไปตาน อย่างอาตมาภาพจวนไปกิ๋นไปตาน ศรัทธาก็บ่ไป ก็คือบ่มีศรัทธา ก็คือหมดตางตี้เฮาจะได้ไปละ ถ้าเฮาไปกิ๋นไปตานก็จะเป๋นก๋านห่อข้าวนำตางไปไว้ภายภาคหน้า เฮาก็จะเป๋นห่อข้าวนำไปภายภาคหน้า ก็เฮาต๋ายไป เฮาก็ได้กิ๋นบุญกุศลเฮาตี้เฮาได้สร้างไว้เนี่ย บุญกุศลตี้เฮาได้สร้างไว้ ก็เหมือนกับเฮาตื่นมา เฮาก็ต้องกิ๋นกาแฟ ตื่นมาเฮาก็ต้องกิ๋นน้ำเนี่ย ตื่นมาเฮาก็ต้องฉันข้าว ตื่นมาเฮาก็ต้องทานข้าว ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องสร้างศรัทธาหื้อได้ ถ้าเฮาบ่มีศรัทธาเนี่ย มันจะหมดหนตาง สอง บ่มีหิริ คือบ่มีความละอาย ศรัทธาญาติโยม มีความละอายต่อใจ๋ไปเต๊อะ เปิ้นก็จะเซาะหาแต่เรื่องแต่ละ เฮาบ่มีความละ เฮาก็อาย ต้องอายจิตใจ๋ ฟ้าดินเปิ้นฮู้นะ ศรัทธาญาติโยม บ่มีโอตตัปปะ คือความเกรงกั๋ว โอ้ เฮาได้อู้ไปมันจะเป๋นบาปก็ฮ้าย มันก็จะหมดตางไปละ ตางตี้ไปสู่ความบ่ดีเกิดขึ้นในจิตในใจ๋ แล้วก็จะเป๋นนิสัยติดต๋ามเฮาไปนะ ท่านตังหลาย แล้วขี้คร้าน ขี้คร้านสร้างคุณงามความดี ขี้คร้านสร้างทำวัตรทำวา ขี้คร้านสวดทำวัตรทำวา ขี้คร้านกวาดวัดกวาดวาเนี่ย บุญเฮาก็ได้ และเฮาด้อยปัญญา ปัญญาก็บ่เกิดเนี่ย บ่มีปัญญาก็บ่ศึกษาเล่าเรียนเนี่ย ศรัทธาต้านตังหลาย เพราะฉะนั้นตางไปสู่ความบ่ดีมีสี่ตางตี้อาตมาภาพ พลังแห่งความสำเร็จตี้พลังแห่งศรัทธาก็มีอยู่ห้าพลังด้วยกั๋น ตางไปตางบ่ดีเนี่ย ตางไปตางบ่ดีเนี่ย ศรัทธาก็มีอยู่ห้าตางนะ ตี้อาตมาอู้มาเนี่ย ก็คือ นึ่ง บ่มีศรัทธา สอง บ่มีหิริ สาม บ่มีโอตตัปปะ สี่ ขี้คร้าน ห้า ด้อยปัญญา ตางตี้หื้อเฮาสำเร็จกู้สิ่งกู้อย่าง สำเร็จในก๋านสร้างบุญ สำเร็จในก๋านสร้างบ้านสร้างเมือง ก็มีอยู่ห้าตางด้วยกั๋น นึ่ง เฮาต้องมีพลังศรัทธา สอง เฮาต้องมีพลังวิริยะ สาม เฮาต้องมีพลังสติ สี่ เฮาต้องมีพลังสมาธิ ห้า เฮาต้องมีพลังปัญญา เนี่ย อาตมาภาพได้อู้ตางความสำเร็จหื้อกับศรัทธาญาติโยม และอู้ตางแห่งตางปางบ่ดีหื้อศรัทธาญาติโยม แล้วแต่จิ่มใจ๋ศรัทธาญาติโยมจะเอานำไปใจ๊กั๋นเนาะ อนุโมทนากับเจ๊ไหลเน่อ ตี้เข้ามาผ่อเนาะ เข้ามาผ่อเจ๊ไหลหางดง เจ๊ไหลหางดง อันนั้น โอ้ แม่ป้าติ๋ม ฟังอยู่แม่วาง แม่ตาปิง แจ่มจันทร์ สีล้อม ฟังอยู่สันป่าตอง อนุโมทนาสาธุเน่อ โยมแจ่มจันทร์ สีล้อม อนุโมทนาสาธุ โตยบุญใดกุศลใดตี้โยมได้ประพฤติปฏิบัติ ก็ขอหื้อมาเป๋นเกราะแก้วไขขาวปกอำสัมปริสายังตนตั๋วของต้านตังหลาย ก็หื้ออยู่ดีมีสุขเน่อ เพราะฉะนั้นอาตมาภาพได้นำอู้นะ ได้นะอู้จ๋าหื้อศรัทธาญาติโยม ต่อไปก็จะได้เปิดสายหื้อศรัทธา 10 นาทีเนี่ย เหลือ 9 นาทีนะ ศรัทธาญาติโยม อ๋อ เดี๋ยวก่อน ผ่อก่อน ลองโทรเข้ามาเน่อ ลองโทรเข้ามา 082 885 7225 ใผว่าจะได้ อ้าว ตังเวียงเจียงใหม่ว่าจะได้ 082 885 7225 ตังแม่แตงเปิ้นก็ฟังนะ ป้อครูอ้วน ศรัทธาญาติโยมเปิ้นแจ้งโทรมาหาอาตมาภาพ เอ้า โทร เปิดหื้อโทรเลยเน่อ เปิดโทร เปิดโทรแล้ว ถ้าบ่โทรอาตมาภาพก็จะอู้ต่อแล้วนะ จะเตศน์ธรรมแล้ว ตี 5 แล้วเนี่ย ก็ล่ำลาสถานีตี้เปิ้นถ่ายทอดเถิงตี 5 เน่อ บุญใดกุศลใดก็หื้อก๊ำจูศาสนา ก๊ำจูยังตนตั๋วของผู้ตี้เป๋นเจ้าของสถานีเนาะ และสวัสดีกับสถานีตี้ฮับตี 5 นี้เน่อ ทุกสถานีเนาะ เอ้า ใผโทรมาก็โทรมาเน่อ แล้วจะเตศน์ธรรมเมืองแล้วนะ 082 885 7225 โอ้ โทรศัพท์ปิงดำหูเนี่ย เดี๋ยวก่อน ก็ยังมีสัญญาณอยู่เหรอ อ้าว หรือว่าหลับกั๋นแล้วเนี่ย เอาลองโทร เอาใก้ๆ ลองโทรมาจ๋อมตองก็ได้ อ้อ ลองโทร เงียบนะวันนี้นะ เมืองฝางว่าจะได้ ถ้าเมืองฝางกั๋นน่ะ อ้าว เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ฟอง แจ้ห่มเจ้า โอ้ แม่ฟอง ฟังสถานีหยังแม่ฟอง แจ้ห่ม 104 เจ้า อ๋อ 104 เนาะ ฟังตั้งแต่เจ๊ามาเนาะแม่เนาะ เจ้า เดี๋ยวฟังเตศน์แหมเน่อ เจ้า ยินดีเน่อ เจ้า สาธุ เจริญปอน เจริญปอน มาแล้วหั้น ไหว้สาเจ้า พระครู แม่เพ็ญแม่นก่อเนี่ย เจ้า แม่นนะเจ้า แม่เพ็ญว่าจะได้วันนี้ ฟัง ชัดฟังว่าชัดฟังเด้อเจ้า เออ มันหยังว่าหยังอั้นน่ะแม่ แต่ว่าวัน 103 เนาะ เออ เออ บ่ได้ฟังอาทิตย์นี้เนาะ เพราะว่าห้าน่ะบ่ออก 98 เนาะ เออ บ่ออก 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 บ่ออกเนาะ มาชัดพ่อง ชัดพ่องนะแม่เนาะ เออ ยินดีนะแม่เน่อ อดฟังเน่อ จ้ะ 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 ให้ก๋ำลังใจ๋เด้อ เออ เจริญปอน แม่เพ็ญ คนสู้ชีวิต อ่ะ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อันนี้ป้อน้อยปั๋นเนี่ย ครับผม โอ้ ดังว่า ดังว่า ป้อน้อยปุณปาน โอ้ ดัง เมืองฝางนี่แจ๋วๆ เลยอะ ถ้าขัวมีปัญหาเลยอะ โอ้ ดี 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 อนุโมทนาสาธุ ลุกกี่โมง โอ้ ตี 3 ตี 2 แล้วครับผม โอ้ บุญรักษา บ้านหนึ่งก็บ้านเสาหินเนาะ บ้านเสาหินเมืองฝางครับผม เออ ขอบคุณนะตี้โทร เอาต๋ามสไตล์ เอาต๋ามสไตล์พระครูเต๊อะ บ่ได้ฟังคนเสียงนกเสียงก๋าเต๊อะ เออ ยินดีเน่อ ปวดหัวพระครู เออ แน่นอน อนุโมทนาเน่อ ครับผม ครับ ไหว้สาครับผม เป๋นก๋ำลังใจ๋พระครูอยู่เน่อ เออ ขอบคุณป้อน้อยปุณปาน เจริญปอน เจ้า ไหว้สาเจ้า พระครู แม่หยัง แม่จันทร์ศรี แจ้งหัวลิน เวียงฝางเจ้า จันทร์ศรี จันทร์ศรี จันทร์ศรีเจ้า แจ้งหัวลิน เมืองฝาง เจ้า โอ้ แจ้งหัวลิน เมืองฝางก็มีก่ะแม่ เจ้า มีก่ะเจ้า อ๋อ ฟังชัดเจนนะแม่เนาะ เจ้า ชัดเจนดี อายุเต้าใด อายุ 76 เจ้า โอ้ บุญรักษานะแม่เน่อ เจ้า ปากั๋นฟังไปใจ๊ๆ นะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน ปี้น้องเมืองฝาง แม่จันทร์ศรี เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่บ้านดอนเจ้า บ้านดอนแม่น้อย ไหว้ได้บ้านดอนแม่น้อย เจ้า มึนๆ ได้ก็โทรเติงเนาะ เออ โทรเติงแม่น้อย เออ หยอดจ้ำนึ่ง เออ เจ้า แม่น้อยไปตางใดวันนี้ วันนี้ไปเดินน้อยเจ้า ไปเดิน แต่ว่าไปประเทศ อ๋อ บุญรักษาเน่อ บุญได้นักๆ เน่อแม่เน่อ แต่วันตี้ 31 นี่ไป 101 นะเจ้า วัดพระเจ้าตองนะเจ้า อ๋อ ไปกับใคร มันหลายเนาะ ดีละ ดีละ ไปเต๊อะนะแม่เน่อ ฮ้องไปฮ้องเจ้า เออ ยามไปได้ การในบางวัดในฮ้องกว่าตี้เก่าวัดก็มีเน่อ อาตมาก็อย่างเดียวกั๋นนะ ไป เจ้า อย่าง เจริญปอน เจริญปอน แม่น้อยดอนน้อย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่เหลียว แม่เหลียว แม่ก่อ เจ้า แต่มันบ่ค่อยชัดเจนเจ้า จอมตองน่ะ ท่านพระครู โอ้ อันนี้ฟังของ 103 แม่ก่อเนี่ย 104 104 หั้นเจ้า อ๋อ หั้นเปิ้นบ่แล้วเด้อเหรอ หมู่นอนน่ะบ่ออก ท่านพระครู แต่ว่าฟังอันนี้คนเฒ่าเป๋นแถม เขาบ่ฮู้ตี้ แต่บ่ออกสักตี้ แต่แม่ฮู้ตี้ แต่มันบ่ค่อยชัดเจน อ๋อ รอไปก่อนนะแม่เนาะ เจ้า กราบไหว้สาเจ้า ท่านพระครู วันนี้กะกฐินวัดโป่งเปา โอ้ อนุโมทนาเน่อ เจ้า สาธุเจ้า ท่านพระครู เจริญปอน โยมแม่เหลียว เจริญปอน ไหว้สาเจ้า โทรมาจากไหน ป้าแก้ว บ้านแม่ฮาวเจ้า อำเภอห้างฉัตร จังหวัดลำปางเจ้า เออ แม่ฮาว แม่ฮาว ลำปาง เจ้า แม่แก้วเจ้า แม่แก้ว แม่แก้วว่าจะใดวันนี้ โอ้ ชัดเจนดีเจ้า ชัดเจนดี ฟังแล้วเป๋นจะใดแม่ โอ้ ใจ๋ดีใจ๋บานก่ะ ใจ๋ดีใจ๋บาน เจ้า ก็เลยฟังธรรมเมืองต่อเน่อ เจ้า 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 ยินดีป้าแก้วเน่อ เจ้า เจริญปอน เอา เจริญปอน เจริญปอนหนึ่ง อั้น เจริญปอนสอง แล้วไป 0828857225 จะ 5 โมงแล้วนะ บ่ต้องโทรไปตะปู๊นนะ หื้อโทรไปตางเพจเนี่ย เจริญปอน เจ้า คำไหว้สาเจ้า อยู่ตี้ไหน แม่ปานีฝางเจ้า โอ้ มาจ้าน่ะ แม่ปานีกัน เอาป้อน้อยปอนเนี่ย เจ้า เจ้า เออ ชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนดี อ๋อ ก็ฟังม่วนดี ขนาดวันนี้เขาถ่านี่เจ้า อ๋อ ยินดีเน่อ เจ้า ครับ ไหว้สานะเจ้า เจริญปอน เจริญปอน แม่ปานีฝาง เจริญปอน พวกฝางมาแฮงเลย เจริญปอน นมัสการเจ้า เอ๊ะ นี่ตี้ไหนฮะ แม่เดือนเพ็ญเนี่ย แม่นวะ เจริญปอน ยายพรร้องแดง อันนี้ อ๋อ ร้องงัวแดงปู๊นกา เจ้า ร้องงัวแดงสันก๋ำแปง เจ้า ยายฟองกา พร ยายพร พร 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 อ๋อ ชัดเจนเด้อก่อแม่ เจ้า ชัดเจนอ่ะ ก็ได้ฟังธรรมเมืองได้แม่เน่อ เจ้า ฟังตุ๊ลุง พระครูนั่น จบ ก็แต่ว่าจอยอ่ะ เออ อันนี้ใผ อ๋อ โยมอู้กับใผ แม่พรอู้กับใผ ก็พระครูน่ะ ก็ลืมจื้อนี่ วัดอะหยัง อ๋อ วัดอะหยัง อ๋อ น่าเอาฟังไว้ได้ก็ลืม ฟังแล้วก็ลืมเนี่ย วัดหนองเหียงเน่อ ค่ะ วัดอะหยังอ้อ แม่พร ก็วัดอะหยังลืมอย่างเงี้ย เจริญปอนเน่อ เจ้า คนเฒ่าขี้ลืมแน่ เอ้า โทรมาใหม่ อ้อ จะ 5 โมง 5 โมงแล้วนะ ศรัทธาญาติโยมได้จะปิดโทรศัพท์ ได้จะเตสน์ธรรมนะ วันนี้เตสน์ธรรมเรื่องนี้ เอ้า เอ้า 700 เอ้า เจริญปอน ครับ ไหว้สาท่านพระครู อันนี้บ่ต้องถามว่าอยู่ตี้ไหนละ จ๋ำเสียงก็บ่ได้เด้อ เออ ป้อบุญตาน วันนี้ปาตังใด วันนี้ตี้บ้านเฮานี่มีแล้ว ตานวันนี้ครับ อ๋อ เปิ้นมีกฐินครับป้อวันนี้ ครับ กฐินเตรียมกั๋นได้ 2 วัน 3 วันมาเนาะ อ๋อ เปิ้นมาไก๋ก้า ครับ อ๋อ เปิ้นมาหลายก่อ โอ้ กดออนไลน์มาหลาย เฮาก็ยังบ่ฮู้เตื้อเนาะ มานี่มาแน่ แล้วก็ของเฮาก็ร่วมเปิ้นตวย ดีๆ อนุโมทนาเน่อ เฮาก็ร่วมตวย อนุโมทนา ครับ สาธุเน่อ ป้อเน่อ ครับ สาธุท่านเน่อ เจริญปอน ป้อบุญตาน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน วัดเกตการามเจ้า วัดเกตการามนี่บ่ต้องถามแล้ว ฮู้จักกั๋นอยู่ แต่เกตการาม ชัดเจนดีบ่แม่ เจ้า ชัดเจนดีเจ้า โอ้ อ๋อ กดได้เจ้า ได้บ่าเดี่ยวได้เจ้า โอ้ เกตการาม อนุโมทนาสาธุเด้อแม่จันติ๊บ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า โอ้ มาโทรมาก็ดีใจ๋เลยเน่อ เจ้า พระธรรมวันนี้ดีมากๆ เลยเจ้า เออ พลังแห่งศรัทธาเนาะ เจ้า บุญรักษา เอ้า เจ้า เจริญปอน เจริญปอน อั้น มาแล้ว อ๋อ ได้ยินแล้ว ไหว้สาเจ้า อยู่ตี้ไหน เหล่ายาวใต้ เออ อันนี้แต่งบ่ฮู้จักไปอั้นนะ จิกอั้นจะปาตังใดแหม เหล่ายาวใต้ วันนี้เป็นม่อนห้วยแก้วนะคะ เออ อนุโมทนาสาธุ บุญกุศลคุ้มครองรักษาเน่อ เจ้า พระครู ขอบคุณนักๆ เน่อ บ่เป๋นหยัง มันยังบ่เต้าตี้เปิ้นมาหาเฮาเตื้อกะ เออ ยินดีนะแม่เน่อ เจ้า ยินดี ไหว้สาเจ้า เจริญปอน แม่นงรัก เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่อำไพ วัดพระบาทตากผ้าเจ้า โอ้ แม่อำไพ แม่อำไพ ว่าจะใดวันนี้ เกยไป เกยไปวัดอันท่านตุ๊ปี้อยู่เจ้า เกยมาแล้วอี้ ไปสองเตื้อละ เกยไปสองเตื้อละเจ้า เอ๊ะ บ่หาได้ฮู้จักกั๋นเลยเนี่ย กั๋นนี้เอา ฮู้จักแต่ ฮะ เอาป้ายติด แต่ก่อนเจ้ามี ฮะ แต่ก่อนแม่อำไพมีเพื่อน เพื่อนเปิ้นเสียชีวิตไปแล้วเจ้า อ๋อ แม่แดงน่ะเจ้า อ๋อ เจ้า เกยไปสองเตื้อแล้วเจ้า สองเตื้อแล้วเนาะ หนองเหียงนะ เจ้า จับผิดกะ เกยแล้ว เกยแล้วเจ้า เกยไปสองเตื้อแล้ว อ๋อ วัดม่อนฤๅษีฤๅเสอเมือหมดแล้วเจ้า อ๋อ ยินดี ยินดีเน่อ ไหว้สาเจ้า ได้ยินชัดเจนเน่อ เจริญปอน แม่อำไพ พระบาทตากผ้า เจ้า เจริญปอน สาธุ เอ้า ศรัทธาญาติโยม จบเวลา 5 โมงปอดี ปิดก่อน จบ ปิดก่อนเนาะ ศรัทธาญาติโยมเนาะ เออ ศรัทธาญาติโยม ก็จะทวนสายตี้ภาคเจ๊านี่ก่อนเนาะ ก็เดี๋ยวก็ประเด็นนี้ตังลี้เปิ้นจะเปิดละ ก็แม่ฟองแจ้ห่ม แม่เพ็ญต้าจ๊างว่าเสียงพระชัด เอาก็รอแหมกำก่อนแม่เพ็ญ ป้อน้อยปาน บ้านเสาหิน แม่จันทร์ศรี แจ้งหูดินฝาง เมืองฝาง บ้านน้อย ดอนน้อย แม่น้อย แม่เหลียวจอมตอง ขวงเปา ป้าแก้ว แม่ลาว ลำปาง แม่ปานีฝาง ร้องงัวแดง แม่พร ป้อบุญตาน เจดีย์สามยอด เกตการาม แม่จันทร์ติ๊บ แล้วก็เหล่ายาวใต้ เหล่ายาวใต้ ก็อนุโมทนากับแม่นงรัก พิษทองจา แม่อำไพ เปิ้นว่าเกยมาละ เปิ้นอยู่พระบาทตากผ้า อนุโมทนาสาธุเนาะ อาตมาภาพก็คงจะลืมไปพ่อง ศรัทธาญาติโยม โอ้ บ่าเดี่ยวนี้ 59 เนาะ ศรัทธาญาติโยมเนาะ ถ้ามอกซาวป๋ายไท้จ๋ำง่ายอยู่ อายุ 59 แล้ว ศรัทธาญาติโยม ต๋อนนี้นะ จะถึง จะ 60 แล้วนี่ ก็จะอยู่กับปี้น้องศรัทธาญาติโยม ก็จะไปละจะไปทิ้งกั๋นเน่อ และอนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้เข้ามาฟังตังสถานีวิทยุ ตี้โทรหื้อก๋ำลังอกก๋ำลังใจ๋ก็ดี และอนุโมทนากับศรัทธาตี้เปิ้นมาผ่อตังเฟซตังไลน์ ก็อนุโมทนาสาธุ ตี้ถ่ายทอดสดก็ดี หมายมีนางยุพิน เหล็กกล้า สมศรี ใจบุญ ก็อนุโมทนาสาธุเนาะ นี่ขอบคุณอนุโมทนาติดต๋ามต๋ามโตยตลอด ก็วันนี้ก็อาตมาภาพก็จะไปวัดม่อนห้วยแก้ว วันตี้ 8 นี่จะไปแม่แจ่มปู้นนะ ศรัทธาญาติโยม โอ้ งานนี่ติดติดติดกั๋นเนี่ย ตั้งแต่วันนี้ก็จะบ่ค่อยได้ว่าง วันนี้กิ๋นข้าวงายแล้วไปม่อนห้วยแก้ว ไปบรรจุหัวใจ๋พระเจ้าเนาะ ไปบรรจุหัวใจ๋พระเจ้าเรียบร้อยแล้ว ศรัทธาญาติโยม บรรจุหัวใจ๋พระเจ้าเรียบร้อยแล้วก็จะฮอบกฐิน จะเปิดฮับกฐินแล้วก็จะไปยางคามเนี่ย ไปถอนยางคาม ปิ๊กมาวัดแล้วก็จะไปเตสน์ธรรมบ้านโสบ มืดปะ 10 โมง 9 โมง ว่าศรัทธาญาติโยม ตึงตะวาก็อันนะ ศรัทธาญาติโยม ลุกเหล่ายาวไปดอยหล่อ ลุกดอยหล่อไปหั้นไปหั้น ปิ๊กมาวัดอาบน้ำ ไปป่งจ๊อ ก็ไปสวดมนต์ตี้บ้านโยมแดงตี้เปิ้นทอดกฐินตี้วัดป่งจ๊อในวันนี้ ก็ไปมาตะคืน เสี้ยงไปแหมวัน ก็ธรรมดาศรัทธาญาติโยม สร้างบุญสร้างกุศล สร้างใผสร้างมันเนาะ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยมก็ขอหยุดพักในก๋านฉันน้ำหื้อสักหน้อยนึ่งนะ ศรัทธาญาติโยมเนาะ พักน้ำกิ๋นน้ำกิ๋นหนองสักหน้อย แล้วก็จะมาเตสน์น้ำเตสน์ธรรมต่อไปเนาะ